އެއީ ބަރަކާތުން ފުރިގެންވާ ފޮތެއް. ކީރިތި ޤުރުއާނަކީ ބަލާޣާތްތެރިކަމާ ފަސާޙަތްތެރިކަމުގެ ގޮތުން މުޢުޖިޒާތެއް. ޖާހިލިއްޔަ ޒަމާނުގަ ޢަރަބީންގެ ތެރޭގަ އުޅުނު އެންމެ ފަސާޙަތްތެރިން ވެސް ވަނީ އެފަދަ ޤުރުއާނެއް ގެނައުމަށް ނުކުޅެދިފަ. އެކަމަށް އިޝާރާތްކުރައްވާ ﷲ ތަޢާލާ އަލް އިސްރާ ސޫރަތުގެ 88 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފައިވޭ. قل لئن اجتمعت الإنس والجن على أن يأتوا بمثل هذا القرآن لا يأتون بمثله ولو كان بعضهم لبعض ظهيرا. މާނައީ، ކަލޭގެފާނު ވިދާޅުވާށޭ! ހަމަކަށަވަރުން މި ޤުރުއާނާ އެއްފަދަ އެއްޗެއް ގެނައުމަށް އިންސީންނާ ޖިންނީން އެއްވިނަމަވެސް، އެއާ އެއްފަދަ އެއްޗެއް އެއުރެންނަށް ނުގެނެވޭނެތެ. އެއުރެން އެއްބަޔަކު އަނެއްބަޔަކަށް ވާގިވެރިން ކަމުގަ ވީނަމަވެސްމެ. އަޅުގަނޑުމެން މުސްލިމުންގެ މުޅި ޢަމަލީ ޙަޔާތް ކީރިތި ޤުރުއާނާ އެއްގޮތަށް ބައްޓަން ކުރަން ޖެހޭ. އެ ފޮތަކީ މުސްލިމުންގެ ހިތާ ފުރާނަޔާ ޟަމީރުގެ ކާނާއެއް. އަދި އެ ފޮތް ކިޔަވާ ތިލާވަތު ކުރާ މީހާ ހިތަށް ދިރުން ލިބި، ހިތްހަމަޖެހުމާ އުފާވެރިކަން ޙާޞިލްވާނެ. އަދި މީގެ އިތުރުން ކީރިތި ޤުރުއާނަކީ އެންމެހާ ނުރައްކާތަކުން މުއުމިނު އަޅާ ސަލާމަތްކޮށްދޭނެ ގަދަފަދަ އައްޑަނައެކޭ.